བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이라마는 인도 전 부통령 직디프 단카르를 접견했습니다. 티베트 망명 정부가 티베트 국가 공식 표준판 발표했습니다. 티베트 공연예술관이 아루나찰 프라데시 출신 학생 12명을 입학했습니다. 주간 특집에서 자비의 해 관련 행사들 있습니다. 제14대 달라이라마 성하께서는 2026년 4월 15일 다람살라 자택에서 인도 전 부통령 직디프 단카르와 그 가족을 접견하셨습니다. 접견 자리에서 달라이라마 성하는 인도의 풍요로운 종교적 다양성에 깊은 존경심을 표하시며 67년간의 망명 생활 동안 인도의 자유와 민주주의적 환경을 소중히 여겨왔다고 말씀하셨습니다. 단카르 전 부통령은 이번 만남을 축복받고 잊지 못할 순간이라고 표현하며 세계에서 가장 존경받는 분 중 한 분인 직접 뵙게 되어서 영광이었다고 밝혔습니다. For us, it's a blessed moment, face to face, enlightening, never to be forgotten moment, to be in the company of one of the greatest figures on the planet. 티베트 망명 정부는 제17대 티베트 망명의회 제11차 회기에서 채택된 티베트 국기, 국장, 국가 사용에 관한 규칙 및 규정에 따라 티베트 국가의 최초 공식 표준판을 발표하였습니다. 표준판은 합창, 독창, 연주 등 세 가지 형식으로 제공되며 숫자, 악보 및 음악 표기판과 함께 CT의 공식 웹사이트와 티베트 TV의 공식 페이스북 및 유튜브 채널에서 무료로 내려받을 수 있습니다. 티베트 공연예술원 티파는 2026년 4월 12일 히마찰 문화유산 보존을 목적으로 한 특별 사업의 일환으로 아루나찰 프라데시 메오카 출신 학생 12명을 공식 입학시켰습니다. 종교문화부 장관 돈두프 돌제가 귀빈으로 참석하여 티베트 종교 문화 언어 보호의 중요성을 강조하였습니다. 아루나찰 프라데시 주 정부 교육부, 의회부, 농촌개발부, 관광부, 공공도서관부 장관 파상 돌제 소나는 서한을 통해 이번 사업을 상호 이해와 협력을 증진하는 의미 있는 발걸음이라고 평가하였습니다. 달라이라마 성하의 90번째 생신을 기념하는 자비의 해를 맞아 전 세계 티베트인과 티베트 지지자들이 다람살라, 북미, 호주, 영국에서 사진전, 문화 행사, 환경 정화 활동 등 다양한 기념 행사를 이어가고 있습니다. 인도 다람살라에서는 티베트 망명의회는 2026년 4월 14일부터 3일간 다람살라 상부 티베트 어린이 마을에서 민주주의 달라이라마 성하께서 티베트 국민에게 주신 선물 전시회를 개최하였습니다. 750명 이상의 학생 및 교직원들이 방문하여 달라이라마 성하의 평생 업적과 티베트 민주주의의 발전 과정을 살펴보았습니다. 2026년 4월 4일 북미 티베트 협회 산하 주말 학교 간 최초의 문화 경연 대회가 뉴욕 뉴저지 티베트 커뮤니티 분석 대시 회관에서 개최되었습니다. 10개 학교의 학생, 교사, 학부모 300명 이상이 퀴즈, 토론, 웅변, 합창, 단체 무용 등 여섯 개 부문에서 참가하였으며 캘리포니아 북부 남초결학 학교가 1위, 그리고 보스턴 학교가 2위, 시카고 주말 학교가 3위를 차지하였습니다. 주미 티베트 대표 남결 제도 박사는 중국의 민족 통합 정책에 남긴 문화 동화 의도이 경계해야 한다고 강조하며 달라이라마 성하의 티베트어 버전 당부 상기시켰습니다. 2026년 4월 10일부터 4일간 뉴 사우스 웨일스에서 뉴캐슬과 제14회 호주 티베트 청소년 통합권 대회 및 제3회 티베트 주말어 학교 문화제가 개최되었습니다. 호주 전역에서 160명 이상이 참가한 가운데 21개 팀이 축구팀, 농구팀, 이 경합을 하였으며 축구 우승 시드니 허슬팀이 그리고 농구 우승팀은 시드니 줄팀과 뉴저지 잭드 여자팀이 각각 차지하였습니다. 2026년 4월 문화제에서 대표 갈마 생기는 티베트 청소년들이 언어, 정체성, 문화 전통 보존에 헌신할 것을 촉구하였습니다. 2026년 4월 10일 영국 교통소위원회 주관으로 런던 티베트 평화 공연 환경 정화 활동이 진행되었습니다. 자원봉사자 30명이 이상의 산책로 청소, 쓰레기 수거, 중앙 만달라 구조 세척, 그리고 관목 정리를 마친 후 대표 재래양기의 인도로 15분간의 자비와 친절함을 주제로 한 기도 시간을 가졌습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.